นะครับ ให้ลูกศิษย์ลูกหาผู้ที่ตกทุกข์ได้ยากนะครับ ได้มีอยู่มีกิน มีเงินไปใช้หนี้ใช้สินเนาะนะครับ สาธุ ท่านผู้ชมเห็นแล้วก็ตั้งจิตอธิษฐาน ขอโชคขอลาภนำปู่สรวงเฮาเนาะนะครับ นะครับ เดี๋ยวแอดสิพาท่านผู้ชมนะครับ ไปหาปู่วัดป่านะครับ ตอนนี้เพิ่นนั่งถ่าอยู่แล้ว ไปครับผม แต่ว่ามันบ่ เพิ่นบ่ได้เขียนใส่กระดาษคือ บ่ นั่นเนาะ บ่ อาตมาก็บ่ทันได้หา พอตื่นเช้ามา ทั้งวางหั้นเขียนเอาไว้ทั้งใต้ บ่อนอาตมารักษาคน ถ้าให้เบิ่งเทื่อละอันเนาะ ปู่เนาะ เออ เดี๋ยวเอามาด้านซ้ายนี่ก่อน มันสิจั่งสิแนมเห็น นี่เป็นคาถาเพิ่นบ่ปู่ เออ เป็นผ้ายันต์เพิ่น เป็นผ้ายันต์ เป็นผ้าเขียนลงยันต์ แล้วก็มีตัวเลขนำ บ่แน่ได้ อาจสิมางวดวันที่ 16 หรือว่ามาแลงนี่ก็ได้เด้เนาะปู่เนาะ บ่ฮู้ ฝั่งด้านนี้มันจะมี 95 เนาะ ปู่ มี 95 มี 048 นะครับ แล้วก็สิมี 74 อยู่นี่นำเด้ เออ สังเกตเบิ่งดีๆ เด้อครับท่านผู้ชม นะครับ มี ถ้าเฮาไล่ 74 ไล่ตามจังซี่นะ มันก็ 19 เออ 3 6 ได้นั่นปู่ เออ 6 เนาะ 69 43 69 45 นี่ 69 45 เออ อัน 3 อยู่นี่ โอ้ เออ เฮ็ดจั่งใดมันสิ เออ เล่นได้ วันนี้ 7 เท่ากับนี่ 7 เท่ากับอีหยังอีกเนาะ 7 เท่ากับ มันก็ โอ้ มันหลายตัวเนาะปู่เนาะ เออ แต่เอาที่เพิ่นจับคู่ให้นี่ มันแม่น 093 กับ 97 เพิ่นก็เขียนว่าล่อ สิล่างบ่ เออ บ่ฮู้แล้ว บ่ฮู้แล้วเนาะ เฮาก็ เออ ผมก็บ่ฮู้จักสิให้ว่าจั่งใด มี 255 นำเด้ปู่ เออ โอ้ มันหลายโตเด้ซุนี่ เอา ถ้าเฮาสิจับเอาแต่เลขของเพิ่นนี่ คือมื้อนั้นนั่น เพิ่นเขียน 06 ไว้ เพิ่นก็บ่ได้วงกลมนี่เนาะปู่ เออ เพิ่นขีดเอาไว้ เออ เพิ่นขีดเอาไว้ เออ มาแบ่งสามส่วนให้ แบ่งเป็นสามส่วน ทีนี้เฮาก็สิมาว่า 093 เลยเนาะปู่เนาะ เออ เนาะ เออ เพิ่นเขียน นี่น่าสนเด้ นะครับ 093 อันนี้ แต่ว่า แล้วก็ 97 วังหนึ่งอาตมานั่งนั่น มันเลขประจำบ้านบ่ 424 424 เอา มันคล้ายๆ กับงวดที่แล้ว มันเข้าลาวเด้ แม่นบ่ บ่ฮู้ เออ เห็นวังเสาร์ เออ มื้อเช้านี่ปู่เห็น 424 อันนี้เลขของปู่เอง นั่งเห็นมื้อเช้านี่แม่นบ่ แม่น 424 นะครับท่านผู้ชม อันนี้เป็นตัวเลขของปู่สรวงนะครับ เป็นผ้ายันต์ใหญ่เนาะปู่เนาะ ปู่สรวงเพิ่นมาเขียนให้นะครับ อยู่ด้านนี้มันก็จะมี 85 048 มีอยู่ 74 เออ ท่านผู้ชมลองเลือกเบิ่ง อย่างงวดเมื่อกี้เนี่ยก็มี 06 60 ตรงๆ เลยเด้ ทั้งนี้มันก็จะมีเลขนะครับ มี 6 มี 9 มี 4 มี 5 นะครับ ด้านซ้ายเนาะ ด้านขวามันก็จะมี 3 มี 7 เท่ากับนะครับ แต่ว่ามาวงกลมนี่นะ นะครับท่านผู้ชม ก็จะมี 093 97 แล้วก็ 255 ถ้าเป็นลาวนี่ปู่ได้ตัวใดเนาะ แลงนี่ไหม บ่ เดี๋ยวนี้มีแต่เบิ้ล มีแต่เบิ้ลบ่ ฮานอยก็เบิ้ล เบิ้ลสามโตก็มี เมื่อวาน 66 สันฮานอย ฮานอยนี่คือเอา 255 ไปเลย แลงนี่นี่ไหม เมื่อวานมันเบิ้ล 66 มื้อนี้มันต้องเบิ้ล 555 ละ เออ เนาะ นะครับ โดยเฉพาะเลขที่เพิ่นวงกลมให้นี่คือ 093 สองโตนี่ 97 อันนี้ เนาะ จักเป็นเลขใหญ่หรือเลขน้อยบ่ฮู้ บ่ฮู้ แต่ว่า 093 งวดนี้งามคัก ผมนี่มัก 093 ละปู่ งวดแล้ว โอ้ย จะแม่นเสียดายเนาะ แม่น 883 ไหม ทะเบียนรถ ทะเบียนรถผมเลย เออ ตาหน่ายหลาย เออ ครับปู่ ฝากหยังฮอดลูกศิษย์ ให้พรลูกศิษย์ ได้สิได้มีโชคมีลาภแหน่ปู่ เออ ก็ซื้อ ฮู้จักซื้อขึ้นซื้อลงแหน่ มีพระเอกนางเอก บ่แม่นแล่นฝัง ครับ เออ ส่ำเฮาตีไก่ล่ะ เออ ปล่อยหางเขาต่ออันแล่นได้เสมอ บัดนี้เขาปล่อย ถ้าเฮาปล่อยหาง เขามั่นใจไก่เขาก็ เขาต่อ 21 เออ เฮาล่ะบ่มีเงินลองหมดตูดแล้วบัดนี้ นั่นล่ะ ให้ใช้ปัญญา ครับ เออ คืองวดก่อน แต่ลูกศิษย์เพิ่นก็ได้อยู่อัน 2550 เนาะ แต่เฮาถีบขึ้นถีบลงมันก็ได้ อาตมาก็เห็นล็อกสุดท้ายนั่น 07 นั่น ครับ แต่เฮาเอาลงแน่ เอาขึ้นแน่ มันก็ถืกติ ครับ ก็ใส่สติเอาเนาะ ปู่เนาะ ใส่สติ ใส่ปัญญาเอา ดีกว่าเฮานอนฝัน ครับ เอา อันนี้เป็นเลขหลวงปู่สรวงเขียนให้เนาะ ปู่เนาะ ครับ ก็ขอให้ทุกท่านโชคดีโชคหมานกับแนวทางของปู่วัดป่าเนาะ นะครับ ก็ขอขอบพระคุณครับปู่ ครับ นมัสการครับ ว่า